హాయ్ ఫ్రెండ్స్, మీరు ఎప్పుడైనా చింత చిగురుతో పచ్చడి చేసి చూసారా? నేను ఈరోజు మీకు పచ్చడి చేసి చూపిద్దామని. ఈ చింత చిగురు ఇగో ఇట్లా ఏరుకోవాలి. ఇట్లాంటి కాడలంతా తీసేయాలి. తీసి మంచిగా కడిగి ఆరబెట్టుకోవాలి. 2-3 సార్లు కడగాలి. ఇందులో ఇసుక మట్టి ఏదైనా ఉంటే పోతుంది. ఇది ఇట్లా మొత్తం క్లీన్ చేసుకొని ఇది మంచి కడిగి ఆరబెట్టుకున్నాను. 1 కప్ అయింది. దీనికి ఒక 8 నుంచి 10 ఎండుమిర్చి, 1 స్పూను ధనియాలు, కావాల్సినంత ఉప్పు, 1.5 స్పూన్ దాకా మినప గుండ్లు తీసుకున్నాను, 1/2 స్పూను మెంతులు, ఒక 2 టేబుల్ స్పూన్ల ఆయిల్, పల్లి ఆయిల్ తీసుకున్నాను నేను కమ్మదనం కోసం. తర్వాత చిటికెడు పసుపు. స్టవ్ ఆన్ చేసి ఆయిల్ వేసుకుందాము. నూనె కొంచెం కాగిన తర్వాత నూనె కాగింది. మెంతులు ఫస్ట్ వేస్తున్నాను. మెంతులు కొంచెం వేగాలి. కొంచెం ఎరుపు కలర్కి వచ్చిన తర్వాత మినపప్పు వేస్తున్నాను. మినపప్పు కొంచెం వేగిన తర్వాత ఎండుమిర్చి, ఇప్పుడు ధనియాలు, ఇది ఆఫ్ చేసి ఇవి ముందు తీసి పెట్టుకుందాము. ఇప్పుడు పోపు అంతా తీసాను. ఇప్పుడు ఈ చింత చిగురు మరీ వేగించొద్దు, కొంచెం పచ్చివాసన పోయే వరకే వేయించి ఇంట్లో నీళ్ళు కలపకుండా మనము గ్రైండ్ చేసి పెట్టుకుంటే 1-2 మంత్స్ ఉంటుంది ఫ్రిడ్జ్లో. దగ్గర పడింది కదా, చాలు, ఎక్కువ వేయించొద్దు, పచ్చిదనం పోవద్దు. దీంట్లోనే పసుపు, గ్రైండ్ చేసుకునేటప్పుడు ఉప్పు, ఇందులో కొంచెం పోపులో కొంచెం. మీరు గ్రైండ్ చేసేటప్పుడు ఒకవేళ గట్టిగా అనిపిస్తే కొంచెం నూనె వేసుకోండి, అంతేగాని వాటర్ వేయొద్దు. అట్లయితే మీకు 1-2 మంత్స్ ఈజీగా ఉంటుంది ఫ్రిడ్జ్లో. నేను చల్లారిన తర్వాత గ్రైండ్ చేసి చూపిస్తాను. చింత చిగురు పచ్చడి గ్రైండ్ చేశాను, నీళ్లు కలపలేదు ఇందులో. మీకు ఎప్పుడైనా గ్రైండ్ చేసేటప్పుడు ఇది చాలా రోజులు ఉండాలంటే నీళ్లు కలపొద్దు, కొంచెం నూనె వేసుకోండి, ఇట్లా గ్రైండ్ అవుతుంది. ఈ పచ్చడి వేడి వేడి అన్నంలోకి చాలా బాగుంటుంది. ఉల్లిపాయలతో మీరు నిల్వ ఉంచుకోదలుచుకుంటే ఉల్లిపాయ వేయొద్దు. ఇది ఎప్పటికప్పుడు కతం చేస్తాము రోటి పచ్చడిలాగా అనుకుంటే ఉల్లిపాయ వేసుకొని వేడి వేడి అన్నంతో తిని చూసి ట్రై చేసి ఎలా ఉందో చెప్పండి, కమెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి.